কায় হাগে দিলা রে? ও দি, তোমার তো খুবই নুক নিগে। আগের বারে লক্ষ্মী ভান্ডার টাকালা লেট করে ঢুকছে, এবার তো আর কি করে? ওরাই তোকে এলাও ঢুকে না পয়সালা। তো খড়িবাড়ি মেলা লাগিছে, যাবো? পয়সালা ঢুকবে তব তো। ভাতারে তো ভাতারের বাহান, একদিন কাম করতে 10 দিন। আমার লগত চাও পয়সা, হয়ে গেছে। এই, মোর বাপ তো একদম কামাল আছে লোকটা একদম। ইলা কাম মোর দ্বারা হবে নি, লেবার আনবা। যাও, মিলবে তে মিলবে, নি মিলবে তে ঘরে ঘর চলে যাম। চল তোকে দি, ইলা দেখে শুনে মন না কথা শেয়ার কম। কম নাই কম, কম নাই কম ফের, আমার তো দেখে লাগে না রে লেবার। যা, বুঝু। ওকা কি তোমার মাকা চলে লেবার মিলবে? দিদি, চেংড়া ঢাপটা, কাকে কহছে আর? দিদি কো, বৌদি কো নাই। মন না কথা ধরে না পিটাই দিম। লে, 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 বৌদি কম, বৌদি কম, হ্যাঁ? আর তোমার মাকা চলে লেবার মিলবে? অরম করে কহছে চেংড়া, লেবার মিলবে তো, কেনে নি মিলবে? হামাই যাবো, হাজিরা কত দেবো, ওরা খাবো। আচ্ছা, ঠিক আছে, ঠিক আছে। খিলাই দিলে 200 টাকা, আর না খিলালে 250 টাকা। 200 টাকা? লে, লে, ঠিক আছে, হামাই যাবো, কাকো কর না ফের। লে, লে, বৌদি, ঠিক আছে, ঠিক আছে, হ্যাঁ? কালি ফের যান, হ্যাঁ? আমি গেনু। লে, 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 ঠিক আছে, ঠিক আছে, ঠিক আছে। ওই দি, কভার তো কই দিন। আর যাবা দিবি আমার দিয়ে নিয়ে এলা। ওরাই তোকে। তো, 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 ঘটে। চ। যতটা পড়াইস, মুইও মোটা। তোকে চ, কোমরটা বিষ উঠে গেল। ওহ, বাপ রে বাপ। গেল। কাম ধামলা থেকে তুই কি তে বসে রবো? কাম ধান্দা নাই তোর? মোবাইলটা ঢুকি যা, ঢুকি যা, মোবাইলটা ঢুকি যা। মুই কাম যাম না নাই, মুই বুঝি মুডা। খাবো মাতিস না, না, ইরা কথা কোনা। আর অতি থেকে আসে না, আড্ডা মারে মোরে উপরে ভাষণ। মুই যাম মোর যেবলা কাম হবে। দিল ভাঙ্গিনা ফাটাই, 24 ঘন্টা তো মোবাইলটাতে ঢুকে রয়েছিস, খালি মোবাইল, মোবাইল। এ, মোর লগে অনং ঘেনে ঘেনে করিস না, তুই যা তো যা। এনং মাত্রা বিষ আছে আর মাত্রা আছে, ধেমের ধেমের করে বুলি তুলি আছে। 24 ঘন্টা মোবাইলটা চালাবো, কাজ না, মোর বুলিটা ধেমের ধেমের লাগে, পয়সা দে, আমি মেলা যাম করে। কি বলো? পয়সা? মুই পয়সা টয়সা দিবা পারনি, এনং কাম ধান্দা বন্ধ আর পয়সা যাতে পয়সা। ঠিক আছে, দিবা পারনি, আমি কাল কাম যাম। কি বলো? কাম যাম, কাম, শোনা পাইস না? খাবা পাতিস না, না, খাবা? না। কায় আনে দিছে? অন্য ভাতার আনে দিছে কি তো? মুখখান সামনে তো পুড়িয়া, মুখখান তো কমানা লাগে, গু কাটা কোদালি। আরে, হ্যাঁ, গু কাটা কোদালি আন দেখে নেছিস। তুই যদি খালি ঘর থেকে নিকলি লোক, ঠ্যাঙের মাঙে মাথাটা ঝুলাই দিম। মহা কোন বাপের বেটা, মহ তোক দেখা। ও দেখ লোকটা। কিরে, তুই এলা উঠিস নি? এরঙে ঘটনা নাকি লোকটা? একদিন কাম নেই তো 10 দিন নাই, কুম্ভকরণ। কিরে দেউনিয়া, উঠবো না নি উঠবো? কিরে দেউনিয়া? উঠ, উঠ, উঠ। কেনে সারাদিন নিন্দাবো কি? মুই মেলা যাম কালি করে। খড়িবাড়ি মেলা, মোক পয়সা দে। আর যদি নি দিব, তে দিদির সঙ্গে মুই মাকা তুলবো কেন কাল থেকে। তুই কার কাম যাবো যা, মোক কইস না। তোর যে করা মন আছে ওই কর, মোর পয়সা নাই যে তোক মুই মেলা যাবার তানে পয়সা দিম। তোর যে ইচ্ছা ওই করে, মোক নিনবা দে তো নিনবা দে, ডিস্টার্ব ফোন করিস না, যা। তুই যে মনে চায় সে কর। ঠিক আছে, তাহলে আমি কাল থেকে চলে যাম কাম। অনং করছিস তো? যা, যা, যা। মাকাইলা তো পাকি গেছে। বেটারা কইছু লেবারলা অনছিবা, লেবারলা পাইছে না নি পাই আরো। টাইমটা তো হয়ে যাচ্ছে। কিতে করছে, নি করছে, এলাও না আছে। 9টা বাজে গেল, লেবারলা খোঁজ পাতা নেই, আরো খোঁজ পাতা নাই, কোথায় গেছে? ও বাউ! বাউ! হ্যাঁ, কি হল বা? লেবারলা ডাকা যা, কটা বাজে এলা? লেবারলা কইছি তো, লেবারলা আছে। কইতে? আছে, আমার কইলমু। লেবার ডাকা আছে নে? বসে রোজ ভিড়লো? হ্যাঁ। ও দেখিস, হ্যাঁ। খোঁজাছু মুই। হ্যাঁ। লে, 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 যা। জলদি যা। জানিস গে দি, মোক আর একদম আসপাই দিবা যায়নি, জানিস তো? তোরটা তো আসপা দে, মোরটা। যা বলে কাম বলে। আর কি করবো আর? কি বাজে মোকে মেলা যাবো, হ্যাঁ, পয়সালা উঠায় নে। আচ্ছা। ইলা কাম করে করে না, মোক আর করবা মানে না রে, বং ভালো কামে দোকানে। আর হাজিরা যেত দেছে, 250 টাকা। ওরা তো রে, এই, এমা তুলাই না কাম আই রে। এরে, হাই, কি কে বৌদি? জল খাবো নাকি? এরে, লোকটা লাল হয়ে গেছে, মাকাই তুলে না, দেখছিস? লোকটা লাল হয়ে গেছে, কে মাকাই তুলে না তো, ভালো। বাপ, জলখানা লান ভালো হল রে, কি গরম, দেখবি? এ বৌদি। হ্যাঁ রে। তো মাকাই লাগাইছুন কি? না রে, লাগাইনি। লাগাইলে কি আর মাকাই তুলবাস না হয়? কি মাকাই লাগাইলে তুলবা কি? কাম গো তো, কাম গো। এই কাম তো হচ্ছে কি, গল্প শুরু করে কাম করতে কত মজা লাগে। এগি বা, চুরে দেখ কিরা ঢুকিল, দেখতে, দেখতে, দেখতে। দেখো, দেখো, দেখো। সকাল থেকে সন্ধ্যা হয়ে গেল, আর মায়েরা খুঁজে নি পানু, কোন যে মাকাই বাড়ি ঢুকিছে। এমা আরো মাকাই তুলবা আইছে না কি করেছে এদিনে আরো। ও, তুই ইলা কবা আইছি মাকাই বাড়ি? মাকাই তুলবা যাম, মাকাই তুলবা যাম। তোক কইছনু না মুই মাকাই তুলবা আসিম? কালি মুই তোক কইছনু না এক ঠেঙা হবো নি? পয়সা দিছিস তুই? পয়সা দিছিস তুই, তোর মুই না। মুই না। চ, চ, তুই চ, চ, চ। চ। ভালো হয়ে গেছে, লেবার তো ছুটি হলো নাই হল, মাকাই তো করে রাজি নি লাগিছে। ছি। হাগে দিলা রে। হাগে, হাগে। কোন মরতো হাগে গেল মরে না। লেবারলা হাগে গেল নাকি, কাটা কোন কোন। আজো। কি করে?